บอกน้องให้เด้อนางเด้อ คันน้องมาน่ะ บอกว่าเอื้อยลงไปทุ่งนาเด้อ ยันว่าไอ้เต๋อไอ้ตาเพิ่นมาหาบ่เห็น ไปเด่นเด้ ตะ เปิดภาพเปิดคลิปออกมากะเสียงฟ้าหลังฟ้าฮ้องหึ่งๆ อยู่พี่น้องเอ้ย บัดนี้เนาะ ทางใต้พู้น มืดมาเลย ฝนสิตกห้ำ ข้าวเน่าซะแล้ว อันนี้เนาะ กำลังสิแตกงอกออกกล้าเฮาก็ได้ แต่เช้าจนไปลงคลิปให้พี่ให้น้องเบิ่งพี่น้องเอ้ย พอดีว่ากินยาไป กินยาไปโดด เฮ็ดให้กล่อมนอนบัดนี้แน่ นอนหากะตื่นพี่น้องเอ้ย นอนตอนช่วงบ่ายโมงหั้นแหละเนาะ ตอนนี้ก็ 2 โมง นอนไปชั่วโมงหนึ่ง กินยา ยาที่เคยกินแต่เก่าหั้นแหละ อยากนอนบัดนี้ อ๋อ ตะ โอ้ ฟ้าหลังหึ่งอยู่พี่น้องเอ้ย ทางใต้พู้นลมห้วยๆ มาเลยเนาะ โอ้ พุดไล่กาไล่ไก่เฮากะปิวแพลงๆ อยู่ วีวาบวาบอยู่ หากไล่ให้บ่ได้ย้อน เมื่อคืนนี่กะควายลงไปเหยียบก้าเนาะ ตื่นเช้ามากะ อู้ จักควายมาตอนใดพี่น้องเอ้ย อันนี้ก็มีแต่ฮอยเป็ดฮอยไก่เบิ่งแน่ เต็มอยู่ เอาพี่น้องเอ้ย ก่อนอื่นก็กราบทักทายสบายดีเด้อเนาะ สบายดีพ่อแม่พี่น้อง เอฟซีกันเบิดสุขุสุคน ยินดีต้อนรับเข้าสู่ช่องแม่น้องคอปเตอร์คือเก่า พบพ้อกันกะพาแบกเสียมลงไปทางทุ่งไร่ทุ่งนา ทางเข้าบ้านเฮาก่อนบัดนี้เนาะ พอดีครบอาทิตย์หนึ่งพี่น้องเอ้ยเนาะ อาทิตย์หนึ่งแล้วที่เฮาหว่านไป อาทิตย์หนึ่งมื้อนี้ ก็สิลงไปเบิ่งก่อนว่ามันออกส่ำใดเนาะ อันนี้ก็เป็นตะกร้าเฮาเบิ่ง ปรับเป็นกองหลังก่อน เป็นตะกร้าที่เฮาเป่งน้ำออกเมื่อวานนี้ ว่าอยากให้มันแห้ง ให้มันแตกงอกออกแน่ว่ะ ฟ้าปัดสิฮ้องหึ่งๆ มาแล้วพุ้นน่ะเนาะ ย้านฝนตกพี่น้องเอ้ย กั้นใจอยู่แต่ละมื้อนี่ บ่แม่นว่าบ่อยากให้มันตกหรอก แต่ว่าตกก็ให้มัน กล้าเฮาเป็นตั้งหน่อตั้งหยังขึ้นก่อนเนาะ นี่แบบมันหากำลังสิแตกออกน่ะ บ่แห้งแล้ว นาบ่เปียงครับ กำลังสิแตกพี่น้อง เบิ่งแน่ ตะกร้าก็ได้ เป็ดไก่เจ้าของนี่แหละเนาะ เบิ่งแน่พี่น้องเอ้ย ตะ มีแต่ฝากฮอยตีนเป็ดตีนไก่ เต็มอยู่ สัตว์ เฮ็ดเป็นลิงเป็นลายให้อีดอกอันนี้ นี่ไง อันนี้ฮอยตีนเป็ดตัวนี้ ฮอยตีนไก่ ยังมี แล้วมีไว้นำ แม่นางใช่ป่ะ ไปกรุงเทพฯ มื้อนี้นะ เอ้ย ชิมไปนาแล้ว เอ้ย ชิมไปนา ไอ้เตอร์กับไอ้ต้าไปดินเฮือนไอ้ชอง จะได้มื้อนี้ไปเมือนำ เออ เดี๋ยวไปเฮือนไอ้ชองจักบ่ เฮือนไอ้ชองนะ ใช่ว่าไปกรุงเทพฯ ไปมื้อใด ฮะ เออ ไปนาพุ้นน่ะพุ้น จักหน่อยแล้วก็มา ไปเมือถ่าไป เดี๋ยวป้าสิเอิ้นบอกหรอกไป เอ้ย มีมาดินนำ โอ้ย ว่าแต่ไปกรุงเทพฯ ไปมื้ออื่นพุ้นบ่ แม่มาฮับเอาไปกรุงเทพฯ เลย นี่ชับดิ โอเค สาได้ดินน้ำหมู่หลายมื้ออยู่ แน่พี่น้องเอ้ย ฮอยควายกับพ่อฮอยควาย ควายมาเหยียบตอนกลางคืนตัวนี้ เต็มอยู่มุนมีเบิดตะกร้ากะ เบิ่งแน่ เหยียบไปเลาะตามริมมันนี่ กำลังสิแตกออกนี่น่ะ กำลังสิแตกขาวๆ เนาะ ย่านแต่ฝนตกลงมาก่อน อย่าฟ้าวตกกว่า ให้มันออกคักก่อน ยังบ่ได้ออกคัก ให้มันเป็นศพนกกระจาบขาวๆ นี่น่ะ เพราะว่าข้าวเฮาบ่ได้แช่เนาะ ข้าวเฮาหว่านเลย แล้วมาแช่น้ำอยู่ไฮ่นาเอา มันก็ออกช้าแน่พี่น้อง โอ้ มันกล้าแล้ว ตัวนั้นจนเขียว ทางน่ะ เบิ่งแน่ อุ้ย จักฮอยหมา ฮอยไก่ ฮอยควาย ฮอยงัว ครบเบิดเลย ครบชุด ถ้ามันขึ้นงามนี่ก็ถือว่ามันอยากให้อันได้จบงามดีๆ ได้เนาะ เอ้ย พี่น้องเอ้ย จักมันยังบ่ยา น้ำยังบ่ทันบก อันสิหว่านข้าวกะ อันนี้ก่อนเลย ฝนสิมาก่อนแหละเนาะ ไปสัญญาณลงไปเบิ่งทางพุ้นแหละ มืดพี่น้องเอ้ย ครึ้มๆ ฝนนี่มื้อนี้ ตอนนี้ก็เป็นเวลาบ่าย 2 โมงเนาะ ค่ำเติบแหละ กินนี่ฮ้อนอ้าวซ้ำ ลม บัดนี้เย็นเนาะ ว่ามันมืดฝนแน่ ฝนสิตกพุ้นน่ะ ยันตกได้ทางอื่นพุ้น ฟ้าฮ้องหึ่งอยู่ ข้าวกะป้าเราไปหว่านข้าวทางนาฝั่งเถียงพุ้นที่ว่าแม่เตอร์ อันให้เพิ่นเฮ็ดตัวนั้นเนาะ แต่เก่าเฮาเฮ็ดเบิดสองสามบ่อน เพราะว่ามันมีคนเฮ็ดเด้ แต่ปีนี้ลุงจ้อยบ่อยู่กะเลยให้ป้าเพิ่นเฮ็ดนำ เพราะว่าเรา แต่เก่าเราก็เฮ็ดแต่พูดแล้วเนาะ อันนี้แม่งปีแต่เก่าแม่เตอร์กะได้เฮ็ดเบิดทุกบ่อนพี่น้องอะ เฮ็ด เพราะว่ามันมีของแม่น้องเชอแน่ ของบ่าวลาวเพิ่นแน่ ของสาวนางแน่สินะเนาะ กับของแม่น้องเตอร์เองแน่ มันผู้ละเล็กผู้ละน้อยก็เลยเฮ็ดรวมกันเบิดเลยหั้นนะ ป้าก็เฮ็ดแต่ของลาวผู้เดียว ปีนี้ก็พูดแม่น้องเชอน่ะ ที่พ่อตู้แบ่งให้แม่น้องเชอก็เอาให้ป้าเฮ็ดเนาะ เฮาเฮ็ด ส่ำเฮาเฮ็ดได้อันนี้พี่น้องเอ้ย น้ำยังอังอยู่ ข้าวก็ยังบ่ได้ไปหว่านง่ายดอก ดีบ่ดีจักว่าสิได้ดำมาซ้ำจักเนาะ ดำมาก็พอแฮงแล้ว บ่มีคนคาดคนไถให้แล้ว เวลายามไฮ่ยามนา บัดยามสิดำเพิ่นมา เพิ่นก็ไถนาเพิ่น เพิ่นสิบ่มาให้แล้วเนาะ เออ ตะ ฟ้าหลังหึ่งอยู่ อัดน้ำอัดในไว้ แช่หญ้าไว้ ไว้ถ่ายฮอดพุดพี่น้องเอ้ย โอ้ เดี๋ยวไปซี่กะเกี่ยวขะนัวได้น่ะ ข้าวเฮากะ ข้าวที่หว่านเนาะ ครบอาทิตย์หนึ่งมื้อนี้ มื้อนี้ก็เป็นมื้อวันอาทิตย์ มื้อที่เฮาหว่านมื้อก่อนนั่นก็เป็นมื้อวันอาทิตย์เนาะ พอดีครบอาทิตย์หนึ่งเลย แต่ตัวนี้มันเป็นน้ำ อันนี้มันสิเดิก มันสิ ตอนเฮาหว่าน มื้อเฮาหว่านน่ะมันเป็นน้ำ มันเดิกแล้วมันบ่ค่อย ยังบ่อยากออก ยังบ่เห็นพี่น้องเอ้ยน่ะ ยังบ่เห็นออกตัวนี้เนาะ ออกอยู่หั่นบ่หลายเนาะ มันท่วมมันบ่ นี่เด้ มันถมเดิกเลย จักสิว่าได้ดำใหม่ไปจักเนาะ เอ้ย ดำมันได้ออกส่ำใดส่ำหนึ่งก็เอาแหละ ส่ำที่มันออกหั่นแหละ ออกอยู่ งามอยู่ นี่กำลังสิออกพี่น้องเอ้ย มีแต่ถ้าคั่วหญ้าคั่วหยังมันเท่านั้นบัดนี้เนาะ อ๋อ ไฮ่ตรงกลางมันคือสิได้ เดี๋ยวไปเกี่ยวขะนัวอยู่น่ะ ขะแยงก็ออกแล้วไปจักอัน แยงอ่อนนี่ ก็ขะแยงอ่อนนี่ก็ คือสีหอมน่ะ คือขะแยง เออ ออกหลายอยู่พี่น้องเอ้ย ออกที่จักเนาะ ยาและที่ก็เพื่อเฮาไว้ดกดำ หม่องที่มันบ่ออกเนาะ เฮาก็จะได้ดกเอา เฮาจะได้ดกมาดำ เออ อาทิตย์หนึ่งก็ยาวเติบไปได้พี่น้องเอ้ยเนาะ น่ะ ขึ้นแล้ว งามแล้ว เริ่มเห็นแล้ว ลมปิวแผ่ๆ เลย โอ้ นี่เด้ เออ แต่ส่ำนี่มันก็อยากที่อยู่พี่น้องเนาะ แล้วเฮาก็ลกเอา ลก หาลกเอา หาลกมันออกเลย ไปลกใส่หม่องที่ใดมันเบอะมันว่าง เออ ออกหลายแล้วพี่น้องเอ้ย พุ่นน่ะ ที่เขียวเลยทั้งนั้น หว่านข้าวว่าตู้ หาเก็บหญ้าคักอีดีนี่ ฮะ เฮาเราเก็บหมด บ่ได้เก็บบ่ได้หยังมัน คนนั้นเราบ่เคยเฮ็ด เราก็เฮ็ดบัดนี้ จักแล้ว จักมันสิเป็นนี่ใดแหละ เฮ็ดไปซั่นแหละ เราบ่เคยเฮ็ดอันนาหว่านจักเทื่อ ก็เฮ็ด มีอันใด มีหญ้าหัวหญ้าหยังมันนี่แหละ เด้ ออกคักแล้ว อาทิตย์หนึ่งก็ได้ยาวเติบแล้วเนาะ บ่อนพอดี บ่อนถี่แน่ก็มีพี่น้องเอ้ยเนาะ บ่อนถี่บ่อนห่างหั้นแหละ เฮาก็บ่ได้สม่ำเสมอปานใดเนาะ ใครดอกนาเพียงอยู่บ้านกันเพียงกัน บ้านเพียงกันก็ง่ายอยู่ ได้หญ้าหัวหญ้าหยังนี่น่ะ เอ้ย นาที่อันเพิ่น ลูกชายเพิ่นมาไถนาให้เฮาเด้อพี่น้องเนาะ ลาวว่าทางพ่อลาวก็ ลูกเขยลาวก็ไปหาเงิน เพิ่นบ่มาเฮ็ดนา ก็เลยมีแต่ลูกชายเพิ่น แต่เก่าเฮ็ดหลายคน บัดนี้ลาวก็สิหว่านไปนำ เอ้ย หญ้าพร้อมนี่นะ เดี๋ยวมันใหญ่ก่อนจะมาลุกเนาะ แตกออกเลยเด้เนาะ โอ้ เขียวแล้วพี่น้องเอ้ย ฝนสิตกห้ำอีกแล้ว เออ ฝนสิตกลงมาเลย พึ่งอยู่ ใหญ่ๆ นี่ ออกลายอีกนี่ จุดเขียวเดียวเบิ่งกัน คือกล้านี่ อันนี้ไฮ่นี่บ่เพิ่งเพิ่นหว่าน ธรรมดาอยู่เนาะ อ่ะ อยู่กับมันนกกินแน่ ไก่กินแน่นะ ไฮ่นี่หลายแถวนี้พี่น้องเอ้ย เขียวเนาะ เนี่ย ออกเลย เขียวปลืดอยู่ เนี่ย อยากถี่อยู่ไฮ่นี่ เพราะว่าหว่านสองคนน่ะมันหวดๆ ไปเลยเด้ อย่ามันเนาะ เฮาจะหาลกเอา หม่องไหนมันถี่แล้ว เฮาหาลกไปลำหม่องมันบ่มี หม่องนั้นบ่มี เฮาก็ลกใส่ จะได้ มันบ่มีกล้าเด้ นี่เป็นกล้าข้าวเจ้า ออกงามเลยพี่น้องเอ้ย เห็นแล้วบัดนี้เนาะ ฝนตกใส่ก็ไคในดอกตัวนี้ ย่านแต่มันตกห้ำกล้าหั่นแหละ กล้ายังบ่แตกงอปานใดนะ ถี่หม่องนี้ หม่องไก่บ่กิน นกบ่กิน มันสลายอยู่ จักหญ้าจักโงะปนกันเลย หญ้าก็มี กำลังสิขึ้น ใบหนึ่งสองใบเนาะ พอดีงามพี่น้องเอ้ย นี่แหละชาวไฮ่ชาวนาเฮา เฮ็ดผลผลิตเริ่มออกมานี่ก็ดีมุกดีใจแล้วเนาะ ผลที่เฮาเฮ็ดพี่น้องเอ้ย กว่าเฮาเฮ็ดมานี่น้ำท่วมน้ำท่วมไป โอ้ย ยังเป็นตาหน่ายเนาะ โอ้ ถือว่าธรรมดาอยู่หั่น อันนี้เป็นตะกร้าแล้วเนาะ แล้วหว่านกล้าไว้ลำออกแล้วล่ะกะ โอ้ ตา เวลาลุกแล้วหน้ามืดอีกแล้วพี่น้องเอ้ย นั่นแหละจะกินยาไปนะ ยาที่ต่อมากินตะกี้แหละ มันเบิด ไปกินยาพัดกล่อมนอนบัด มันกินนี่ก็ได้เนาะ โอ้ย พยาธิพะเยาก็ได้ บ่ได้เฮ็ดเวียกหนักดอก เฮ็ดไปก็แก๊กไป ส่ำเฮาเฮ็ดได้เนี่ย แต่ว่ามัน คนเฮามันสุขภาพบ่แข็งแรง มันก็เป็นไปเนาะ เมื่อย เฮานั่งลุกขึ้นมาก็มีแต่หน้ามืดขึ้น โอ้โห ออกหลายดอกแถวนี้ไง เขียวชมพูอยู่ เอ้ย ดีคักอีหลี ไฮ่นั่นเพิ่นบ่ออกเนาะ ออกก็ออก ออก ออกก็จนเขียวจนนั่นอยู่ เป็นตืดไปอยู่พี่น้องเอ้ย พุ้นน่ะ ให้มันยาวขึ้นจักหน่อยแล้ว เวลาฝนตกมาเฮาก็ขังไว้ ขังน้ำไว้แล้วก็ให้มันยาวๆ อีกจักประมาณ อันส่ำฝ่ามือหนึ่งนี่ เฮาเอาปุ๋ยมาหวดใส่นี่ โอ้ย เขียวงามอุ้มทุ่ม อยากสิเว้าด้วยแหละ อันนี้ยังบ่ออกคักปานใดหั่นเนาะ มาเข้าเหียใส่นี่ เพราะมันกำลังเริ่มออกเด้ ตัวกำลังสิแตกออกก็มี หม่องนี้ยังคัก อันเข้าเหียนี่ นี่ ตืดอยู่ เข้ามันเหียเด้ นี่บ่ออกตัวนี้ ออกบ่หลายปานใด ไก่กินน้ำเนาะ คือบ่เห็นนำนี่เนาะ แต่ลูกนี่บ่มีข้าว น้ำมันเป็นน้ำมันบ่ออกบ่ คือหว่านใส่หลายเติบอยู่ แต่มาหาลำอีนี่มันง่ายพี่น้องเอ้ย คือบ่ออกน่ะ เออ อ้ายทองสาลาวก็ไถนาแล้วแหละบัดนี้ หึ่งๆ อย่าฟ้าวตกว่าเนาะ ตกทางใหม่ก่อน ทางนี้ได้จั่งตก ให้ข้าวแตกหน่อขึ้นจักหน่อยก่อน ฝนดีแต่หัวปี บัดแล้วย่านมันถิ่มช่วงตอนเฮาสิกล้าข้าวเฮายาวพุ้นนะ อันนี้ งามๆ เฮ็ดซ่ำนี่ก็ดีใจแล้วพี่น้องเอ้ยเนาะ ดีกว่าข้าวมันเน่ามันหยัง แล้วก็หว่านใส่คือกัน แล้วก็เอาให้มันใหญ่พุ้น แล้วก็ ปีนี้นะคนเฮ็ดนาหว่านหลายพี่น้องเอ้ย เป็นเพราะหยัง เป็นเพราะว่าน้ำมันมันแพงแน่เนาะ กับคนเฮาก็ไปเฮ็ดเวียกเฮ็ดงานอยู่กรุงเทพฯ กรุงไทย ก็บ่กลับมา เพราะว่ามันมาเฮ็ดไร่เฮ็ดนามันก็บ่คุ้มค่านะพี่น้องเอ้ยเนาะ ก็เลยเฮ็ดให้ผู้อยู่บ้าน ผู้เฒ่า ผู้แก่ พ่อแม่ หรือว่าคือแม่เตอร์นี่ก็ลูกผัวบ่ได้มาสินะเนาะ ก็เลยหว่านเอา ได้ส่ำใดก็กินสินะ เฮ็ดไปตามสภาพมันนี่แหละเนาะ ไผก็คือกัน โอ้ย เฮ็ดตามมีตามเกิดตามสภาพ ซื้อน้ำมันก็เบิด 500,000 ก็ยังได้ส่ำนี่พี่น้องเอ้ย สิไปซื้ออีกบัดนี้ ยังบ่พอ ยังบ่ได้ไถทางพุ้นแม่นง่าย เพื่อเฮาสิไถดำอีกบัดนี้เนาะ อ้า เบิดหลาย การเฮ็ดนานี่ก็ลงทุนหลายเด้อพี่น้องเอ้ย เดี๋ยวรถเป็นนั่นเป็นนี่ วีแตก ไถเพ อันนั่นหัก อันนี้หัก เอ้ย หลายอย่างหลายแนวเนาะ ถ้ามีแต่ไถไปซื่อมันก็บ่เป็นหยังดอก แต่ว่าจักหน่อยหานั่นเพ อันนี้เพ มันก็ยากแน่ เอา ก็เฮ็ดไป หว่านไป ง่ายแน่ อันนี้เฮาได้ไถแต่รอบเดียวเด้ เฮาไถแต่หว่านเลย แต่มันสิง่ายกว่าเฮามาไถฮุดไว้ แล้วก็มาไถอีก แล้วก็มาไถตอนเฮาสิดำ เป็นสองเทื่อเด้ ไถสองเทื่อ มันเปลืองน้ำมันบัดนี้ ก็เลยเฮ็ดแบบนี้ก่อน ง่ายก่อนเนาะ นี่ข้าวเฮาก็ได้ ยังเริ่มออกงาม เริ่มแล้ว เห็นเขียวขนัวเลยป้าลุงเอ้ยเนาะ ข้าวได้อาทิตย์หนึ่งก็สิประมาณนี้เนาะ ข้าวที่เฮาหว่านออกมา ให้มีให้บ่ บ่อนมีบ่อนบ่ เดี๋ยวจั่งค่อยลกเอา ลกใส่เนาะ บ่อนไหนมันบ่มีก็หาซุกหาแซมใส่ไปเลย มันออกที่ออกห่างก็ได้ คอยดูแลเอาบัดนี้ เห็นเลยเนาะ แต่หมากผลมันจักสิเป็นแนวใดก็ถ้าเบิ่งถ้าซุมนำกัน จอยระปะระวางมือเด้ เราบ่มาเฮ็ด เอาภาษาเลาะเมือพี่น้อง มาเลาะเบิ่งซื่อดอกเนาะ เพราะว่ามาเลาะเบิ่งน้ำแน่ ย่านน้ำขัง บ่มีดอกเนาะ เพราะว่าเฮาสระออกแล้วมื้อน่ะ มีแต่จุกจุกจิกเด้ ลึก กำลังสิออกก็มีได้เป็นหน่อนั่นนะ งามแท้ งามเลยพี่น้องเอ้ยเนาะ ทีเดียวหาลกมัน หาลกออก หาลกลำ หม่องใดบ่มีเลย เฮาสิลกลำใส่ ยามัน ทีกะ กลัวมันห่างเนาะ ห่างนะ บ่มีอันลกไปดำอีก ว่าอยากให้มันแห้ง ให้มันแดด จะได้หว่านให้มันแล้วว่ะเนาะ หว่านน้ำเลย แม่นเตอร์บ่กล้าหว่าน เสี่ยงเอาพี่น้อง ย่านฝนตกแน่ กับมันฝนบ่ตกโลด มันเป็นข้าวพองแวะพองหยังไป เฮาเคยหว่านแบบนี้ แล้วก็เฮ็ดแต่แบบนี้เอาเนาะ เฮาแบบเปิดลองแล้วมันผิดพลาดมาแล้ว โอ้ย เสียข้าวเสียนาซื่อเนาะ ลองถ่า รอถ่าน้ำแห้งพุ้นแหละ จั่งค่อยเฮ็ดอีกเนาะ คันฝนบ่ตกนี่ก็ประมาณจักอาทิตย์หนึ่งหั้นนะ มันก็สิแห้งแล้วพี่น้อง มันบกเลย มันมีแต่น้ำตะลุกตะดิกมันซื่อๆ รอถ่าจักอาทิตย์หนึ่ง คันฝนบ่ตกแต่มื้อนี้เป็นต้นไปนะ ฝนตกก็คือว่าแล้วเนาะ แบบนี้ได้นี่ บ่ออกคักปานใด ไปซั่นนะพี่น้องเลยเด้อ บ่าวดุงเอ้ย เลาะเมือก่อน มึงเตอะ โทรศัพท์ก็บ่แจ้งปานใด พามาเลาะเบิ่งไฮ่นาข้าวหว่านเฮาเนาะ หาก็ได้อาทิตย์หนึ่ง ค่ะ นี่แหละพี่น้อง นี่ก็เป็นไฮ่เดียว นี่ขึ้นไปหั่นก็ไฮ่หนึ่ง สิดำเอาสองไฮ่ สามไฮ่ สี่ห้าไฮ่นะ รวมทั้งตะกร้าเนาะ ไป สบายดีเด้อ เบิดทุกผู้ทุกคน ขอบใจที่ให้กำลังใจกันเด้อเนาะ ยามไฮ่ยามนาก็พามาแต่ไฮ่แต่นา วันนี้ก็พบพ้อกันก็ตอนสิค่ำเติบแน่เนาะ 2 โมง 3 โมงแหละ หอยเชอรี่ก็หลายๆ น้ำนี่พี่น้องเอ้ย โอ้ ปูกระปั๊มนี่ จักไข่มันก็มีหลาย